안녕하세요. 박미경의 긴급지압 119 박미경 원장 인사드리겠습니다. 자, 오늘은 저에게 어떤 일이 벌어질까요? 이게 무슨 소리지? 세탁기 안 돌렸는데 왜 윙윙 소리가 나는 거야? 귀를 막아도 소리가 나네. 이명이 있을 땐 여기를 누르세요. 이명이 있을 때, 이거 이명 굉장히 괴로운 증상이거든요. 나한테만 무슨 소리가 계속 들리고, 특히 신경이 좀 예민해지고 불면증도 생기고 그렇습니다. 그리고 이명과 함께 통증을 좀 동반하시는 분들도 있어서 이게 좀 많이 어려운 증상이고요. 생긴 지 얼마 안 됐을 때는 회복이 잘 되는 편이지만 이게 오래되면 오래될수록 치료가 어렵습니다. 그래서 여러분들이 이명이 있을 때 잘 관리해 주시는 게 필요한데요. 오늘은 제가 여러분들께 귀를 직접적으로 자극하는 두 가지 지압법, 이명에 좋은 지압법을 알려드릴게요. 자, 첫 번째는 바로 귀 울리기입니다. 이거는 어떻게 하는 거냐면 손가락으로 귀 구멍에다가 꽂고 진동을 주고 그 다음에 탁 떼는 거예요. 이런 식으로 하시면은 진동 때문에 귀 주변에 기혈순환이 원활하게 되거든요. 그래서 이 방법, 귀 울리기를 한번 해주시고요. 그 다음에 두 번째는 경혈제압인데 우리 귀 앞에 보면은 작은 연골이 있잖아요. 여기에 세 가지 경혈점이 모여 있어요. 수직으로. 이문, 청궁, 청회라고 합니다. 그래서 이문은 뭐냐면 귀의 문이란 뜻이고, 청궁, 청회는 들을 청자를 써서 청력의 집, 청궁, 그 다음에 청회는 청력이 모이는 곳이라는 뜻을 갖고 있습니다. 세 경혈점을 한 번에 자극하시는 게 좋아요. 그래서 손가락으로 이렇게 그 연골 앞에 이렇게 대주신 다음에 수직으로 이렇게 문질러 주시면 돼요. 이렇게 문질러 주는 거. 붙였다 뗐다 할 필요 없이 이렇게 쭉 그냥 3분에서 5분 정도를 쭉 자극해 주시면 좋아요. 그래서 이렇게 수직으로. 자, 이렇게 귀 주변에 순환을 이롭게 하는 지압법을 통해서 이명 관리 쉽게 해보시기 바라겠습니다. 자, 만약에 어지럼증이라든지 다른 증상과 동반된 심각한 이명이라면 전문의를 찾아서 진단과 치료를 꼭 받으시기 바랄게요. 자, 오늘 영상이 도움이 되셨다면 구독, 좋아요, 알림 설정까지 부탁드리겠습니다. 감사합니다.